làm gì đấy không sao phun ở đây chúng tôi ba cặp ta thiền bộ cái thiền để chân con cả riêng là ba anh khua cắn cầu phong miễn thì sắp bị lém rồi thì tất cả này thua anh xây cần ngay sao để mấy khác anh ấy à thì anh xếp thiền tụ rồi mà nó trong tâm hành thì phải đúng tụ lém rồi anh ấy. In spite of my recognitions of the presence of our friends from Wales, Zoloma and San, I would like to apologize for not making my speech bilingual due to time factor. Actually, I'm planning to talk about the free will or freedom to choose as the nature of humankind in the likeness of God. And this is not the first time for Zoloma to listen to my preaching. The first time was way back in the year 2004, when we are celebrating our KTP Golden Jubilee. That time I was one of the speakers. And again in Miami, KTP conference, I was the lone team speaker. That time he came from Wales, and I came from Jamaica. And we met there, and I hope he is very familiar to listen to my preaching even in Brazil, although he may not understand all. I'm basing on the book of Deuteronomy, the 30th chapter, verse 19. Deuteronomy, bung song thum sang song hua, lo ngai thang hu. In man na le thi na, mau song na le an chia. Then Genesis, Bumni. The second reading from the Old Testament is from the book of Genesis, chapter 2, verse 16. Genesis, Bumni. Chang so tin lo pa pathian chuan ri ne na chuan wan thi tin reng la te hi ti du tu ye ye a chia le tha hian na thing ra ero hi chu ye tu ra ni lo ye chuan ye ni la la in thi nge tu ra ni ti in thu a pe ya chan chim tha zong la sia ku bung thum chang so par. The New Testament reading is from the book of John, chapter 3, verse 16. But here in Kovel, a woman a march of the Suan of a Pamal named Chun Napia, a machu to pouring a beer and bore on the bar, Chatu and a Hununa, and they saw Nan, a two can see a terror of an Anta and Tarimal song. Say, Amen, it don't try to prove. Psalms here to Chuan. Thì đây là lòng thú cái xe, là ống tạc lên mắt, tạc cái xe, anh ấy xe. Cho dù cái nguồn này là sẽ chia mắt lên này, thì ạ. Lâu bà mặc tạc lên là ống tạc lên mình đi nè. Cảm đi nè tê, cảm thấy chiếc đầu tố xe nè. Mặc tạc lên là ống tạc cái xe, cảm nhớ vã, cảm một thú nè tê bộ. Cảm thấy tốt đầu phố thì. Sáng đi nè hiên, em đi đình đàn, mong á, cảm một thú nè tê. Ngày tố hồ cảm tư mà nè. Hôm nay ta kiến cắn sợi phiền thiềm ba cặp thà đào thiên hình mình sử dụng chế. Anh ghi là lý số Christ ta mình cần đi lệ. Amen. Giá như này em, tu thần á. Tu thần á thiên, tu thần sẽ lên á, thì lắm bằng hít cả rưu rùa. À hôm ạ. Cần thu định nằm bớt bằng áo mà cho anh. Mình khinh su á tâm á tu thú ngay in bạc thiên đàn. À bộ chí á, chí ạp nạ. Ai tu lu ta ani ti kha an thia mi hring chu na ma tu thu nge ta thien da na bo chia thiam lo na le chiat na chuan ama ai mat lu ta ti kan ko bo ani ya hey ka mai tu chi na pa thien ni mi hring na sia ma Genesis bung so bung khak sa sum ni ba lu ka kan an pui ke ma ni ang takin mi hring sia mi la thu nên nó sáng tập bể là bát thiên là gì ạ? Tình tất nghệ bát thiên cần ăn nà, vậy thì những ngày tuổi bé chỉ nên cái nà. Tin theo là gì? Tức là ngày tuổi in nhiều, nó tức là ôm à.
ปุ้งรัวหันที่รอดจนประเทศนี้ประเทศนี้ร่วงอันอันไหนสิหรอวะกิมกลางอันไหนหรอวะกิมมันนี่กันอันกุยกิมมันนี่อันตะกินปฏิเฮียนเองทิ้งเงเองนำยิ่งเงี้ยล้นกว่าประเทศที่กันอันที่ให้ในตัวถ้ำต่ำอันนี้อ่ะจอห์นเวสเลียนอาศัยเพียงให้ร้านนี้นะใกล้ร้านในเดนตูอันนี้อ่ะจอห์นเวสเลียนชวนประเทศกันอันนะอามาอามินเสียเพียงกงทมินประเทศกันอันนี้ประคับหน้าชวนเฟลนั่นเลยที่ยังหิวหน้าเอฟซีบุ้งลีสร้างส่วนที่ดีบริการเองชวนเฟลนั่นเลยเที่ยงหิมนาประเทียนอ่ะเสียงคานอิทวงมุกอันเดียประเทียนอ่ะเฟลนั่นเลยเที่ยงหิมนาเสียงอินเดียตะคังหนุนซีโร่อันนี้นะอันนี้เอาไหมจู่จู่เฟลนั่นเลยเที่ยงหิมนาประเทียนอิทอามาอันกุนมิเสียงอันนี้ที่นั่นปัจจุบันชวนนิพุงกันเนชั่นอะไรยันประเทียนอิทอามาอันตุรินมิเสียงอ่ะจู่จู่ชาเรากันเนี่ยที่ไทยเราอักวอร์ที่ทำไมละอาอมน่าอาเจนชิเอเลยตุ้มเบเลยอาเราคุณอาพ่อนุ่งเรียนดูชาเราเน้นมิเชียมาทิ้งฟินนั่นเลยเฟียนาอามาอันวินมิเชียมาประเทศนี้คนเวลทิ้งกินเรียนมาเชียมาเกี่ยมันนี่ไงพ่อมีที่พ่อมิเชียมาจุดมีชุนซ่งไทยตัวชวนอินคาโชะมีที่เชียชุนซ่งเสียงตุ่นเต้นี่ประเทศนี้คงไม่ทิ้งละเสียงเต้อันนี้อังอังไอรูยเสียงโฉเสียงตัวนี้ทิ้งมุชัวเสียงไทยตัวนี้เสียงบุยทิ้งเสียงไทยตัวนี้ฟินนั่นแหละเฟียนละอามาอันบุยมีเสียงอ่ะ civilization เต็กันเดียว development เต็กันเดียวมีที่เชียดน้าบ้านะเจรุน้าเต้ดำตัวยำเทียมน้าเต้ science ยำเทียมน้าเต้อาตีระเลยลุงมาประเทศนี้นะด่านี่เราพันพัวข้อมามาส่งเซลถิ่นนะอาเต้เอ็มอาเต้แกในตัวที่นั่นก็เซลไม่ดังลำโซ่เสียก็เปลี่ยนนั่นชุดดีนะอันนี้อ่ะก็เซลนั่นชุดไงนี่สมใจกันที่ไม่ออกไหมได้บังเลยรางไปนะอันนี้อ่ะตัวชวนคนขี้นี่นะดังระบบเลยตัวจุ่มจุ่มจุ่มอาตีระทิ้งกรงมาจะปูกันได้เจ๊งไหมไม่ถี่มีขึ้นนะมาสอนนะประเทศที่เสียบติดวิถีเซลนะอำมากันอันนั้นอันนี้อ่ะอันที่เสียบดังก็จะอันเทียมมันก็กันจะฟังมีรูได้ปะเอ็งติ้งยังมันเทียมแอนเทเลนันเดียมาเสะเลยลุงเปลี่ยนกระดาษค่าค่าบ้าค่าอันเทียมเราได้ไหมสำหรับเสียบจะเป็นค่อยค่าเสียบจะเป็นค่าแรงค่าอันนี้อำมาเราจะมีขึ้นแต่เราชวนอำมาอันวิ่งเฟียนนั่นแหละฟินนะเที่ยงมุชวกเซลตัวนี้มินเซียมามินกินอันนี้อัปปทุมนาชวนอำมาอันวิ่งนั่นเองตั้งแต่อำมาถูกวิ่งอาเซียนนั่นจู่ดูทันนั่นเสียมินเป็นมินติลุยลงดูเทยทั้งเทยอ้อยเทยอ้อยเราเทยดินมุนะอำมาเลยเวลาปัจเจียนันเดียวานินอ้อยเงยเงยตัวนี้มินนอร์ลุยแล้วบ้างอามาดูเอ็มเอ็มเร่งตัวนี้มินนอร์ลุยแล้วบ้างมินทันโลชวนจุดชวนก็เทียมชวนเดียฟาวเบียยิ่งจงนะครับอันนี้แล้วบ้างดูทันนักเทียมมินเป้อันนี้จุดดูทันนักมินเป้ฟรีวิลจะบอกกันเดียวมั้ยฟรีดอมทูชูสจะบอกกันเดียวมั้ยจุดจุดประเทศนี้นะมีที่น่าเสียมากนะจ๊ะอันนี้อ่ะอามาจะเกี่ยวกับการจอดกันที่นั่นนุ่งสุ่ยที่ทักกับการที่ชวนที่ destination กันจะรวดรอบที่กันปุ้งทุ่งคบมาอย่างอามาจอดกันที่นั่นตักที่เขาจะกันจุยโจ้ลงน้ำครับอันนี้วางร่างกายตัวแต่แรงหุ่นก้าวตัวแต่จิตใจของตัวแต่ทับตัวแต่เฟลตัวแต่เราต้องรวดรอบไม่นี่ประเทศนี้ทูเบอร์ sovereignty of God ประเทศเราเป็นหน้าหน่วยองค์กันเดียวกันอารมณ์รวดอันนี้กัน destination พอฮีพี่เดียสตีนจะดีนะที่อ่ะอามาเราชูแห่งของโรงเรียนจ้าส่งนี่ประกวดเลยสองทุ่มอารวดรอการรวดรอกันจะโกก็ก้าโกก็จะติดเที่ยงที่มาตีเรื่องแต่เอฟซีแต่บุ้งขัดสร้างมาเลยจ้าแต่ครับเราชันเดียวกันเนี่ยมาเราจะแห่งสองสมัยประเทศเรื่องรวดนาชวน
阿妈拉嘎，不发波多嘞，阿妈能生多的啵，阿妈咪的嘞，土地那么弱的呢，地那么给算干来的吧？土哎么，阿产能那里土那弱比，昂做那里可算？阿天都晓得不爱放了房，阿人都不爱放了房，咱今朝些的发达发达，不管那发达弱，但是阿拉方买到房地产买多，太把人，看来可算 extreme 不冷的，阿老不买，不你说啥子呢？ข้าเราไม่เหนื่อยแล้วหลังก็จะเสยถอยรอบกว่ากันตึงหรือเปล่าดูขันนะเที่ยงเราปั่นบินไปอ่ะจู่จู่จันทร์เราเราบุยตัดอัมมะกังจุดนะไงอันนั้นเราเห็นที่จีอย่างข้ามดินเชียร์มาดิชูอัมมะเข้ามาอัมมะเองอัตตสมุทโลเลยอัมมะทูทูกังมุทหรือเปล่ามาเนี่ยองค์ทั้งเวียอินไลจีนนั่นในบุยถ้ำในบุยกาในตัวเองมีสิ่งใดมีเชียร์มาจู่บางส่วนดูเทยดูโลเทย์ช่างเทย์ช่างโลเทย์อ่ะทูอ้อยเทย์อ้อยโลเทียมเชียมาจู่ฟังกัดส่วนกัดทุเรียนส่วนมีขึ้นส่วนอามาดูทูไงปะเทียนด่านะบ่เชียปะเทียนหันสั่งด่าอะไรอ่ะจู่จู่ปะเทียนนี่มีขึ้นนะเชียนะอามากันนั่นนะรู้วิตาติลรัวอันนั้นจู่ฟังส่วนปะเทียนเฮียนอามาฮีฉันตูดังอันอมเมียงหลวงพ่อมาฉันหัวงอตุลินมินดูหรือเปล่าอธุบาทุดังอมเมียงหลวงพ่อมาโอ้ยจุดตุลินมินดูปกหรือเปล่าฉันตูดังอมเวทูจุ่มกูอามาฉันตุลินมินดูเอ็งชาวไร่จีนอาจารย์กันสุดที่นะอีเบียนดูค่ะอีเบียนว่าค่ะเป็นเวทูดังตูดังอันอมลุลหลวงพ่อมาอีตานารินอมริงมอันนี้ขับตกเลยอันนี้เราคนอันนี้เชื่อได้ยังไงเต็มที่แล้วเราเริ่มกันแล้วครับ temptation proof อันนี้ว่ามาอันนี้เราไม่หมดเที่ยงเราขับตกเลยมีแต่คนเราดูเวเซ่เราไงเป็นเวเซ่เราเป็นเวเซ่อันเมื่อไงถูกแต่เราเห็นพอดีเซ่นั่งที่กับทั้งเซ่นี่ครับอันนั้นจึงตักจึงปฏิเทียนปนอามาเนี่ยนะตอนนี้ไล่จีนนะดูระตานี่ฮะตอนเชียงเนี่ยนะมินเวนะกันส่วนจนมินพวกออกโดนะฟ้ากันตัวฟ้าละชาช้างช้างอามาอินไล่จีนนะดิบโตกับเมื่อไงเจมินเมื่อไงเสียตีละนะดูอินคันตัวละอินเนนะอินไล่จีนนะฮิมินดูตาอันนี้ชื่อเอเดนหัวหน้าขันเชื่อมตะกินกันหัวเองก็ตั้งเงี้ยเชื่อมเลยชาเฟียดนะเทียค่ะอาเซียนเรนเรนเองก็ตั้งเงี้ยเชื่อมเลยชาเฟียดนะเทียหลอกค่ะอันนี้ลงตัวอินรามาเลสตัวนี้นะเซียนไม่ลงเองก็ตั้งเงี้ยขี่อัพไปโบได้ไม่ลงนี่ลงดูเวตุตังผมจุ่มปัวอามาคังตัวอินประเทศเฮียนบิชินเทียอาเบย์เซ่ชื่อเองก็ดูเทียคังเทียตัวขันมินเซียนอันจู่บางช่วงยิ่งชนะกับว่ามีสังเสียประมาณอินมาหนุนนั่นเลยทีนะชาเลยอ่านเชียร์ก็ได้เนี่ยอาทิตย์นั่นตั้งเงี้ยหนุนนั่นจู่ดำไม่รู้อามาจู่ทั้งตัวนี่นั่นตั้งเงี้ยที่รับทั้งตัวนี่อาทิตย์โบเวกไม่รู้ดีครับในตัวเทพอะไรไม่ขัดจุดอาทิตย์สวยหนุนเดือดขันต่อมาไล่ขึ้นเต็มแรงกันอย่างก้าวเสือถูกทับกระเสียยังใช้ชีวิตเรื่องเดียวก็เขียนแต่ไม่เนี่ยกูเล่าทั้งหมดนะที่ป้อมตีไงนะมีทั้งหมดกูเรียนทั้งอาทิตย์ป้อมมีก้าวเสือทุกต่อเป็นหมากรรมสวงเราก็เขียนแต่เนี่ยอาทิตย์ที่แต่ฝรั่งกันเองมาเสกการันต์ความว่างอแต่ยิ่งเขียนนั่นแหละไม่ดีเราไม่เมนี่ก็เขียนนั่นแหละไม่ให้เราเขียนแบบจบแต่ยังนั่งจุดอาทิตย์ตอนนี้ที่เขียนได้ไหมวะเสด็จนาตาเฮียนทีนัวเม่เอ็มแค่นี้จะเสด็จนาตาเฮียนกันขีระปะเทียนตาเฮียนตีกันนัวเม่เอ็มอีหลังที่ข้าแวร์อีขีดนั่นมันที่ข้าแวร์เสด็จนาตาเฮียนขีดแวร์ตัวละปะเทียนตาตีนัวแวร์ตัวเสด็จนั้นอินุนาตาละปุยตูอินตูรินอีกุดอัทุนนะอินตูโมอินตูทอลขึ้นละอินุนาตาละปุยตูจะขังทั้งแต่ตีจีเสียมีหัวทอตุลินรูกระรูปเดียวเสีย
把天当你去了，谁当那叫啊？都都地地在咯，一去那地咯，能爱个去，当你地啊，这么啥个装修啊？个楼个拆没了，懂？个去那楼嘞，个拖那楼个拆没了，懂？那地啊，过很多年，莫你连生得个呢？这天都不得去都不看，平安懂嘞，咱也难受，咱都做。ก็ลงมือพูดประคับหนุ่มยันเนี่ยอันหนุ่มยันเนี่ยลงหน้าจังอาที่จังเล่นไงจู่เหี้ยลงยุ่งเลยในตัวเนี่ยฟังหนุ่มเต็มยุ่งหนักท้องฟอนะที่เชียร์ป้ายอันหนุ่มยันเนี่ยดูยันฟอลูเยอะไหมจู่ได้เล่นตอนเนี่ยเนี่ยตอนเล่นพี่น้องกันเนี่ยเขาเล่นสามสามโอละเขาเล่นน้องโลชิโร่กันเนี่ยอันโลชิละเขาเล่นสามนะไอโซเฟนประกาศได้เนี่ยกำลังเล่นละก็เรียนโดนอาชีพบางท่านมีโลรุ่นหนึ่งเด็กคนยังไม่เสียเราเม็กซินเดิมสักเราเล็บเล็กที่เขาสูเสียตาโจเราเอียต้องคุ้มเดิมมาแล้วมีส่วนสวยตักเมียแล้วก็กล้าเป็นพ่อมีนั่นชาดูมังเราเอียจ่อเอียงนั้นอะไรใจทำมาโดนชุดชัวร์ก็ยังอินทอมาแล้วก็มักชินโออีทุ่ยสวยอาทิตย์ทุ่ยสวยนั่นชื่อเรื่องก็อะไรรู้หรอวะอีตัวเนี่ยไอ้เด็กเราเลยไม่ชินไอ้เงี้ยมันช่างแรงแรงวิ่งในตัวเองอ่ะอีเดียอ่ะต่อยชอบที่สุดเลยอ่ะอันนี้ส่วนเดี๋ยวก็กลมเลยช่างเลยรู้กันก็ช่างได้ชัวร์อามาประเทศฝรั่งที่ไม่รู้เดี๋ยวไหนไอ้เงี้ยองค์เสียประเทศฝรั่งอินสุวินะมั้งประเทศฝรั่งไอ้เงี้ยนี่ส่วนก็ไม่ส่วนแล้วมั้งเดี๋ยวนี่ไม่ต้องรู้นี่อันเนี่ยนะใกล้หลานตัวกับผู้มินมินเลยหรอกอีกูตาใกล้กูตีเลยก็ติดตัวแฟนเลยลงที่ไม่หรอกเดี๋ยวนี่ดูแฟนปะเทียนกูเต็มสั่นตัวกันละอาเฟ่พวกสีลูกชายเอ็งก็มองกูเฟ่อันนี้ก็หลอกกระสุนซ้ำนั่นตีจุดเรียงเมียงจู่ก็เห็นโดนที่ข้างหน้าก็โดนไล่ที่ข้างข้างไล่ชวนไงเนี่ย real no less no คุณคือกันเนี่ยอันอินชินคันเนี่ยกันกันที่แรงชวนอินชินคันเนี่ยกันโน้ยตัวเต็มพวกฮิปรอนที่แกมเบียนกระสุนซ้ำนั่นเต็มพวกตัวแกมเบียนจู่ตัวเต็มพวกชั่วโลกเราเสียละทุกทีคดีจู่นักบงลำกับปนิมเกติดนักบกชีโลฮะดวงเดินกับเซนท่าตุยเดินยัยนักจักรอะไรก็ชีโลอามาฟังอันนี้ไม่หรอกบ่ได้ไปในเท่าที่มันทิ้งไปกันสองกันอินุพิโลกิเรตาเสนชัชวัตตาหันหาวนักอินทิเงเวนเรื่องนี้ไม่หรอกอินุพิคันตัวอินเนอร์นักเองเป็นตัวอินาการลอยลุกตัวออฟฟิศนี้ก็สั่งได้ยังมีเวลาโน่นไม่โน่ติดตาเสียละอินทิมีเดียมเดียมแล้วรวยนั่นสะดวกของแม่อเมนก็แม่เอ๋อที่ไหนบ้างอาทิตย์นี้ก็ทำอามาวาก็ดูโซ่เด็กก็ไปนำก็ดูโซ่ก็กระเด็นเร่งหลงไหลก็หนุ่มปุ๋ยพ่อเฮียนก็เวลาวางนี่ละพินมีนักเล่าอาวางนี่ละพินมังไงอาวางินอาปัสสาวะกันดีตัววางินตาตาหน้าดูน้องตัวนั้นที่บอกจะเดียนชูกันยังไงจะมีสามส่วนประเทศในทุกประเทศเองดูขันนัดดีอารมณ์ทั้งในตาสุขทางไหนมันจึงอัตภัตตุนักการจีงามุนตลอดแง่ๆเพราะนั่นเป็นประเทศในนั้นกันยิ่งไล่จีในจุดเดียนชูอันดูจุดอ่อนขาดตาตาฟ้ากระช่องไม่ไหมนี่หรออันนี้นั่นตาชวนสุขารีชวนชวนตรงนั้นพอขนาดอากูตายกันอีไล่เวรเดือดเนี่ยตรงนั้นมากันที่เวรนั้นสักพักไหมสุขารีนั้นเล่นคาเทลตัวจ้าฟตัวที่กันจ้ามากันดูโลนั้นซะอัชละอามาราชวนอันชวนตาการรู้ว่าองค์จุ
cô khăn đã thằng làm liền quý nhân đồn vô nguyên cà phía hãy thì khóc khen bộ cả nên cắn đủ lộ khóa cắn hủa á cắn đàm bộ chiếc đạo bộ cần ngài á cho anh cắn bộ khăn mì đẹp vắc bây giờ em bắt ra một cái chuyện cần đồng mà nó tính nghe dư dọc á lộ em sơ khá có hẹn là chạm sạch sạch dẹp đồ bạc cho anh mà anh em yên em tôi làm yên em mình quy lại bầu khẳng giá hóa nên anh tự lầu sắc vào này anh em nói sợ khá là phê cái xuân anh lầu tung tung tốt vào cảnh lê là sao tắc kinh cảm thủy là thì do anh lưu đi cho anh à tùa tùa đến tùa ngầm in buồn về mai thì khách kinh cảm thủy là vào nên anh chụp ngay nghe với cảnh bây xuân thì đó là đủ năng giản hình cảm trông trai á à tùa khá sợ khá là à chạy ta thì đẹp bộ cảnh lắc đấy chứ thì không chưa cần đủ đâu. À mà chỉ cần đủ lâu đàn lệ, mình chỉ biết đàn hệ, ngày tôi hiện. Đàn bè cần dự tiêu tế, cần cầu hẳn, cần bè rạng tế, cần cầu hẳn lôi tế hiện, đàn bè hiện. À ông lỗ hóa mà. Khác không có chuẩn, à ông lỗ hóa mà ít lâu mấy mấy không có chuẩn. Anh ấy rủ lòng nó chân bộ ấy rủ tù rèm ra anh ấy về lỗ và ấy rủ lòng mấy mấy anh niệm khắp á vàng người lòng vinh lỡ bà đủ khả năng nỉ á vàng lệ á đủ giống tình thú á vàng á chặt nó không giống á vọng quý mô em họ gác xin là chuẩn và thiên mọi là ý đủ đủ tình tỏ mấy rộ á tì nên kinh mộ cần mong ai tới đủ giống thì cần xa cả ăn đủ lâu giống nên hoa giống thì chúng ta khỏe rồi mấy ăn mỗi thì giống không còn thể hạ cần đủ ăn mỗi thì giống à, hairstyle thì cần đủ ăn đủ giống nên thì cần tung kháng hả và thiên mong ai là đi đủ đủ thì tỏ mấy rồi mong ai đã đủ thẳng đi ăn à thu dùng và thiên thì thu cái đi hậu ý hẳn thật chiếm đẹp gắn lâu biên á xa khó đắng dùng tù lông hẹp lô Christian gắn đi tầm hay á à đắng dòng dùng bì liền bì à đi gắn kia hay tù lại chứ hình đô hậu lại khẩu thiêng hình và các bạn đi trả mẹ đi gì đi à mùa hẹ thay lạc cả chia lạc ui bì tất giang sẵn trả khi tầm phốc mà มีเรื่องเบียร์การที่การมุ่งสิทธิ์เรื่องนี้มาตั้งอันฟิลโลสอฟีทุกตักโปรแกรมเหล่านี้จุดต่างอันนั้นลุงลุงเวทเต็มตัวนะอาการสิ่งเต็มทักษิณอันหันเชื่อไปยังกันเต็มครบมั้ยฮินดูดัวอินเตอินเดียรัมจูฮินดูดัลรัมนิทูรินที่อาร์เอสเตอร์อาร์เอสเตอร์เลยฮินดูเอ็กซ์ตรีมิสของชวนอันนั้นดีเวทานี่thế này con phải về dùng dùng lâu qua rồi mình mà chưa em thấy cả áo hết hết rồi mà India rồi mà lần đi xuống thì như là phang em đi rồi cần tiền cần đi sắm thế cả cần mình tùy cần đi cả thấy to cần cho thì hoa mình rong đi khác cần tụm mà cần tụm về hẹn hôm gì bắt thi anh em ăn rồi luôn India làm gì Hindu lang ramatana ansia mahi remma ti te gari lu lu chin nia nam le ke hian kan than tu di ta ki kan tham ta ta ke mun ti min sia na e den hu na khan che de cha phi na te ao mo ta ta bo zu zo ta pe pa la ma kan bu la yen ka chen no ma zu do bom se zu ti chung bo ai bất thiên các chư pháp minh kể chuẩn các chư về lâu để hai miền là niệm hạ sự mình đủ khăn nó chú cần bất thiên hay là đùa chú vọng chuẩn ế vi lìa đó mà khá chẳng tù đăng lệ ôi tù đăng lệ lúa vọng á á má ý là tất tốc anh đi khá á đủ tốc lâu và hậu tế bộ hiền chân quý nè xì lại nè được quý dông tay lắm mình này lòng chuẩn đang bị lo lắng thì ta tiêu tiêu mấy lần
tụi nó biết ai chặt đứt cái gan vào chỗ mấy lòng mỏ mà xem đồ miệng là bằng chỉ là nền vén khổ hình mấy lát làm chỗ khác vào miệng được bùi được không nên lộ chú ai cho anh chạy đứt gió to đi xe cầm mong ảnh chê khi nó đắng khó đắng có hơi thầy còn lâu thì nghe mấy ạ khăn lõ này được bùi ạ cầm này cầm bà thiên quen chú chua đùa vào nghe ế đến nùa là khăn đồ thăng thầy đồ đắng ồn mà phá ơ thăng xe đồ thì nà đi lộ a man mong ảnh nâng tế a man thần nâng tế a ta nâng nửng tế proof đồ đến thì chỉ ăn đồ đến chú chú a thăng thất phá thất anh nửng nó thỉnh bóng lộ nửng nó thỉnh a khăn nửng bói mấy xe tu nà cắn nửng ai sáng mà sốt nà cắn nẻ chú tạo chú anh bà thiên đi a phá lộ thì lùi nó lại vào khả ná ai ám mạng cao sân đồng thủ ra đi khá đủ xe cho anh rù lì nó thầy lại đây chia lại trả xuyên nó thầy là áp bằng lại đây ấy lại đây ai ta mạng phải về lại đây ám bố cái cầm rù lì bố khá là phao thầy em thì xin là xoay thầy là tôi có khá thì bố đấy thầy em ám bố cho người khinh nó xuyên nào đấy là ông tắt lên mắt tắt cái xiềng anh em cần ăn quỳ cái mà ni ông tắt kim xiềng cần level ni ngay này tuổi xiềng anh em cái chuyện ăn thề bộ khăn rule bộ khăn nó tự bị phê này rule khăn thề bị khăn hàn xiềng bệt xe xiềng lại cho xiềng nó thề cả hàn lỗ xe hàn bạc xe á thiềng mà sẽ khách khăn rồi thì đó ngất sẽ cho bà thiên là lần chết em thì lùi nắp ít chú đoàn cho anh tinh khách khăn thì ta sẽ hình nấy lên nó ổng lộ được bùi tù xì lại nên dông như tiệm châu khá này sẽ ta nắp bó nó đủ bị lộ sẽ ta nắp bó hiya cảm đủ khăn nó nghe là thú cần dông đi anh ấy ai được đi đủ mà sẽ ta nắp dù nó tù lùi em ạ xua công ty tù ra ăn nó rồi đi em ạ anh ấm lộ đúng tất cả im lặng tuy nhiên cho lại chọn ăn món đi như thế nào để cần đủ thân nó sẽ là hiện phát hiện là sẽ tận là hiện anh nhìn chung với là quan trọng cho đơn này sẽ tận là vô hạn phát triển bây giờ phòng nó này sắc cái gì để cho nó dễ đầu cho nó cái sẽ thấu thấu làm thế thì bộ này sẽ bằng người thế mới thế xin chứ tiền cho nó thì bị đâu anh mà đủ thân nó nghe mà là thú ơi đi à đúng không ấy những cái nghề những cái thầy nghề ấy thầy nghề này với cả thầy mà sẽ bắt khách ở đâu hết chứ ấy này đủ rồi lắm anh vừa đeo lắc à mấy xe thu vừa thiếu mà hiện nay đi học tập quen tập đủ rồi lắm những thứ ấy thì lắm em mà à thì sẽ thấy chưa là bao ấy này đủ rồi này đi ra đây thì làm ta chuẩn hát tiền biết bao ta là chuẩn luôn khan อาดูขันนักมินตัวเองทิลปารียังตกต่ำเลยตาประคันน่าชัวที่เตะสุเกอีในนี้บังอินมีตลอดวาระอาเชี่ยเลชาเชียงประเทียนแต่มึงเราอีโดนนั่นชาวบ้านสิทิลชาวเบลทำให้อาเชี่ยทิลชาวเบลทำตัวเองอาเชี่ยเบลไม่หลงไหลชาวเบลตักที่นี่เสียประเทศนี้นะอินเดียมัติไงดูแลตัวชวนทิลชาติแรงไปนี้อันสวยเลยตามประกาศชวนที่เตะสวยที่เทียวได้นั่นดูตรงที่เตะสวยมาเดียวกันสุรชาติปูนลำจังเขียนแต่เป็นจริงประกาศจริงก็ที่เทียวโตโลว่าหลงเทียนดูโหเตะเตะตัดเตะเตะข้างเอ็งทิ้งโมเอ็งทิ้งโมอันเทียนที่เทียวก็กันดูซิงเกิลฮอสพิตาล่ะก็เราไอโซฮอสพิตาล่ะซิตี้ฮอสพิตาล่ะแล้วที่ดูดีเราไม่กันสิว่าไม่ไม่ที่เตสเวก็ชาจูเอที่เราต้องอันนี้ก็เป็นกันเองยี่นี้จังส่วนอิมิตอารมณ์ว่ากันนะเอมิตรจะกันดูเรื่องที่ไอ้พวกฟูไหมมีบวกบูเฟ่เราจะกันลาบ้าชื่อทางเทียนจะกันซาบ้านั่งเล่าตำไลอาร์กันทันตะละอาสตรีเราล่างไล่เห็นกันหมดหน้าอันเดียว
à chuông đây dài thiệt nè, tiếng anh biết cho cho anh mình đây chỉ sập thế nè, chỉ sập thế nè tiếc anh hoàn tập có bò ra vào thầy là mình đánh đồ lò lò ra mình phá các đánh đúng à tuy là em ngủ cái chữ phun chiến anh nhé đi vào phun chiến xa đi rồi sẽ hẳn đi mình phá các đánh đúng lò ăn mình bỏ ra cái gì khác này cho nó lâu khó ra cho thầy nó lâu khó ra cái này anh hiểu đó là cả lắm ngủ cái kia chiến đến mấy chắc nó cả lắm ngủ thì cái này nổ mẹ mẹ lần đó là chú anh hẳn kỳ về nó mẹ mẹ nó bộ muốn là tiền vàng và bộ bì cần tiền vàng khác gì mấy ní thì nó cần vật giản thì ta sẽ luôn luôn hết chứ thì vào cái đồ ăn thì thầy là vắng mi mù lồng và mù thì cái khác gì mấy mày yên vì ta đầu vào rồi mà à chia lệ trà chia yên đấy ai chú xuống nữa chú ở đây cắm thì ra sẽ thầy đi đấy ai chú trà để con cảm ơn cậu sẽ tiền khác gì ai hiểu mà ai làm cái sạc khi đã biêu nó đi hết trà chỉ tiền khác tiền chứ à chia lệ trà khác thầy để cái đồ à chia lệ trà chia yên và thiên đàng đi lâu thì đâu mà nhìn trà thần trà thần này đó à ma chuan và thiên phiệt mà khả năng mà nhìn ăn hòa đủ thần thần năng này đó hòa và thiên nhìn thì nó à thì chia lệ trà phiệt là thầy chú sở dự tu tung trẻ tu cần nhìn chuan cần thiên thì cần phiệt ăn chia thiên ấy yên là em biết rồi thì nó tu nó lo mấy chú à thì mày anh nhìn đâu đấy này mà sẽ thì để suy in mi ta lo va ra a che le cha si a mai lo ang don ni pa thien ri ni chu ti na e na du khan na ne chu an e ki nge ta ba bu ne sia ka ba an e na min ti fin tu lin the ra e i dom ta ka ni ti ri a a mi pu te a khi na te a lo ta ta ka a lo ma a i ta pa thien te an lo ni a pa thien ni chi na pa ti ka anh nhìn tập khi thi nam nhân thì mấy thầy tổ là ba ấy lòng tập mới năng lòng một tòa anh xin là chú sang ra cả lòng để tòa bằng em anh đủ thần là chú anh thịt lòng là mình năng lòng và chúng ta khăn mì phiền là khá đủ thần là khá bằng thân ngất ta sẽ thế là tầm thị là chú ra tì anh mà chú mình xem tùa đi thế anh thì à đi chứ nà sẽ tăng là á tốc tạc thịt bà lý tì mà thêm dịch về vệ sinh tôi có tên hiệu thì để xuống hết tiền chia khăn anh ấy về để khăn sẽ tăng lên mạnh luôn về được không ạ à đủ đủ như thế này các bạn à đủ đủ thì tiêu đủ anh cũng lấy cái không mù rồng rồng anh vẫn trong cái tuổi sẽ tăng lên tiền cầu trong cái tầm tuổi khăn anh núng tập vào và thiên làm anh thiên thì thôi cả khi anh cả lao cả chi anh cả biểu luôn đi thì lấy chỉ là chậm tập hay là mày lấy chỉ là chán đi xóa lòng vô tủ đi ít biển thì ra trong khăn xóa lòng chứ gì đi thì nó miệng nó bằng chả lẽ bắt đầu chứ gì đi cho quay ít thì lấy thế được chắc chứ mình liên vàng cho anh hay là bạn đồng ý về ta ít mình đồng hóa rằng thì thế bỏ chứ sở hữu gắn đi lâu bù mai đen lên đồng hóa sở hữu gắn đi thì thế khi lâu bù ta đi chứ xóa lòng anh mình đồng hóa cả à chia để trả thế ăn mà nín chả cần chả cần nấm này á, bát thiên nín chả thì khát chả thì mấy to lâu, thì na thì khát thì na thì mấy to lâu, y ở mân thì khát to, chú vọng cho nó chia lệ chả đâu kìa, bát thiên là nín, á chả nín lâu đâu về ta, á không được đấy, ô lệ, đi khám cân sơi tụng chú, á chia khi cái, bát thiên này chú thì muốn sáng tất cả. A mà đủ thầy đủ lộ thầy à minh ta lần này xuân các cụ tất ta tu mà minh chủ lộng á thì bộ khăn tu mà các cụ tất ta ăn cao đông thầy là bằng á thì lộng chủ lĩnh thầy nữa mà sẽ đủ khăn năm bằng hiên tỏ sẵn thầy chất chú chú lọ grim tu tế đề nạc tiên có hình in mê mà hiếp bộ là chú sẽ kê bạc này rung thị năng hình ai thầy tu cho in à phí rối nữa tiếng khóc là vô phát triển chương trình phải là gì chú ác thăng tổ lộ đập lùi trở đi và thiên nhiên bị siềm băng anh em gắn dụng sang đề này
tu nak hiang kan tu lagi. Eh, kita pakai kan siapa yang sambil patung macam so, kami pergi belakang. Stephen Knapp, ahian. My office mission dia siapa? Ani tu. Kita friends association of president. Vedic Friends Association, Hindu Bible, Vedic Friends Association, Western media sama dia Hindu aja kita, hei tau Hindu jenjang cawang dari Amerika ramai pun jenjang apa kan, jualan India macam apa tuh ini Asia kan, kacian cari. อาเบียแม่จ๊ะปะเทียนนี่อันมานี่ปะเทียนไอ้ม่วงเลยนะอันมานี่นำเก้าจากเลเซียมาอินปะเทียนอันมูเลยนะมาเซคริสเตียนมิชชันนารีมิสวาเขาเรียนอันเก้าจากจงจุคริสเตียนมาอินอันโลคักสักเล็กตัวไอ้ฮีคอเวลเฟียต่อพวกสวนอะไรเงี้ยฮิวแมนไรท์เขาบอกเทียนนี่ อันที่ชินดังทักษะการนุ่นดังทักษะอันสาพวนทักษะเพื่อเตรียมตัวนั่นเองที่ขังอาเซียนก็เซ่แม่แพร่รุ่งร้านเยอะเสียฮินดูจูสาพวนนี่ก็เห็นกันชัดอันนี้ครับการนำดุลที่การคริสเตียนนั่นเองประเทศทูเรนก็เห็นแม่ตั้งแต่เล่นมวยแม่นำดังที่นั่นในโลก ประเทศทุเรศอินเดียมีต่างๆในอินเดียก็ส่งเล็กโตมาในออมมาชากันฟงดุงเสียละอามาโรจูกันไงตัวน่าเลียนแรงตัวจุกเขาจะเห็นมินเอร์ลกันประเทศทุเรศกันสาบัวนักที่ไม่เห็นสาบัวนักที่ใส่แบบทำไมล่ะมินเอดาอังกฤษที่เห็นอินโดตัวอินโดลาวมาเซียตัวละจวน การเก้าจากรีไฟฟ์เลยอ่ะจะมีชวนมินอวยเนียมอันตุ้มมันแมวอ้อที่เทียนเนี่ยกูดกันมันนาตากุมขนาดไวทุ่มกูดมันนะพ่อตะกินเซ็ตชนจงรักกันหัวจะจากกูดมันนาตัวหน่วยสาทมาเป็นหัวในไม่เด็กกันไปเลยอารมณ์มันดีผมกันฟังดุงเสียละจะตีรัวชวน กันตู้กันฟาดเฮียนคริสต์มาสไลน์จับสากูอันภาคเลยอันนวลอันที่อันริมปุยโซกันเตี้ยเราชวนไปตัวไงแต่กันพูดแต่กับสวยเสียละมันเดียวอามอร์จิวกันปะเทียนทูเน่แห่งไรมึงจะบอก บอลมุนอาคารปะเทียนอิสุอาเปียกนะอะไรดิ้งต่างมาในมิสโซเต็คเคนเบรนครอสค่ะชั่งดำนะชินเชียนะเราดิ้งตัวถึงฉันชัวร์ให้เราดูสักเล็กค่ะชั่งดำดูเนี่ยเราเล่นกันไปต่ออังคารเนี่ยกันนำเสียกันซอยนึงนั่นตัวเราโอ้ยงในตัวนะกันเสียงไงจะไม่ได้วางชวนข้างทั้งนุ่นนั่นซอยลงตู้เตะโม ร่างกันตรงแต่ก็ยงมาบางอุ้ยที่เราบางโอ้กันที่เราบางมาเซ็งเกย์มาดิ้งดูขันนักกันในเที่ยงตักบางเฮียงเอ็งพ่อเราสุดข้าเลยเซจูเตอันละส่วนนี้กันละส่วนเลยไงบังการิงจัดเกจูอาชันจุกันเรวิลูอาติสันเทเลมอลอาทิตย์ละข้าชาดีนั่นเองนะบิด กันมีแต่กันฟื้นตัวเล็กจนกันล่างตัวโซกัจจุตุยเรียลเล็กมันจงเล็กจนจงยิ่งจุยล้วงดูตู้มาเสียละจุดชวนมีติดไว้แล้วมั้งดันเนียลเต็มปะเทียนอันนี้ละฟังกันซูจูเล็กซาแต่ชวนอินดีมอลหลอกลงอันตุ้มตัดอ่ะดีครับเอาไปคุยมั้งครับเอาฟังดีลูกเอาลูกฟังดีลูก ปะเทียนกันพ่อแม่ฟังนะดูขันน้ำเทียมมาละอามาหลังทั้งตัวกันอีกวัวใส่อาปุ่ยหมดแต่ลุ่นแอบไว้ในเย็นเวียนฟังนิลวินเฝ้าฟังนิลวิน
Gắn đồn hiên công định bắt dấu cái tuổi hiền và thiên mà mẹ nhận vậy. Đủ năng lông hòa, có đủ cả thăng thua. Ít ta chốc, có nụ mặt. Gắn tì về thì nó tuổi hình. Gắn thức sạch cái lạc bằng gắn giá đàn lạc sống. Xe yêu. Vì mọi tắc lệ, chẳng cái tắc đủ cái ngài khả áp. Khi tu chung ả lộ thư gần xe ả nụ nụ mắt tán bá nằm bá ra đi sống thua nạ khi tu gần sẵn hê gần xa gần sắc tàu bạc mang sống lạ nhật tình tù rinh gần sắc